ও বেটি, তুমি যে আইছো, আমি খুব খুশি অইছি। আওয়ার সময় তোমার কোনো অসুবিধা অইছে না? না আব্বা, কোনো অসুবিধা অইছে না। আমার শরীর ভালো। ওই তো মা, আমার শরীর ভালো। আব্বা, কয়টা দিন থাকি আমার এমনে যে জানে টানে তোমার এক চান্সে দেখা অই গেল। তাই দিয়া কি দেয়? তাই আইলে আব্বা টানে, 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 টানে। আমার জানে। এমনি আসতাম না। এমনি তো আইছো। আচ্ছা, তুমি সব সময় আমার লগে লাগো কিতা? আমি তো বুঝলাম না, এটা করো কেন আমার লগে? বড় অই গেলে তো একটু করে বিয়ে। ও মাই। জি আব্বা। কেউ তার একটু বিশ্বাস করছে না। ও আব্বা, ইয়ো কি? চাচা ইলা? চাচা? কোন চাচা রে? ও আল্লাহ বাবু, বুড়া হয়ে যাবে বাবা। দূর বেয়াদব, ওরে বাবা, তুই জামাই চাচা কোন নাকি? বাবু, বুড়ো বুড়া, বুড়া রে গেল। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। শরীর খান ভালা আছে না? ও আব্বা, ভালা আছি, ভালা আছি, ভালা আছি, ভালা আছি। ও, ও, ও। বও, বও। দেখতে কেমন লাগে? ও মাই, তোমার ফোন নেই গো? ও, ফোন আছে দিলে। ও, থাকে তো। আইগো মাই, বয়, বয়। ভাই, আসসালামু আলাইকুম। ভালা আছেন? ভালা আছি। ভালা আছি। সুমি, সুমি, প্লিজ। ভালা আছি। চাচা। ইয়া, তোমার আমার, আপা আমার একটু রেস্ট। তুই চাচা ডাকিস না রে বাপ, তোর দুলাভাই না নিবে। কাণ্ড জ্ঞান কোন দিন হইতো তোর? ও, বয়স আর মিলে নি। তোর বাবা নিয়ে আমার মেয়ে বন্ধ হয়ে গেছে, সুমি বন্ধ হয়ে গেছে। ইয়া। কতদিন বিয়া শেষ হইছে না, কতদিন যাওয়া না। মেয়ে কি যাবে? সুমি। ও, সুমির আপনার যখন সুমির ব্যবসা, আমাদের কাপড় ব্যবসা। কারাগারে বলে। ও চাচা, না কইরা ওই যে সুমির বড় নি, বড় সাইজের কলা গাছ যদি হারাই তো ওরা সাইজ তক্তা দরকার। এই। না, আমি কইরা বাবা, তার সুমি, চাচা, দুলাভাই, বড় দুলাভাই কথা কইরা আমাকে। কলা গাছ। আমি কইছি তুই কুন্তা মাততে না, মুখখান বন্ধ করিব। চাচা। তারা অতদিন আইছে। চাচা, পরে বাবার কয় চাচা। জি। বেয়াদব। যারে তেরা মিয়া। লগে আরো দুই বান্দররে আশা অইয়া লই। বুঝছো, তেমন এক তামশা কররায় তুমরা আমারে লইয়া। কিতা, ইখানো কিতা, কেউ উলঙ্গ নি? না কেউ কাপড় খুলরা? জি না। তামশা আছে। না। ও মিয়া, উঠে। ভাই সাহেব, যে সাবধান। যে আরামে বইছো, মাই গো মাই। সোফার মাঝে বইছো, আরাম লাগে রে, লাগে খালি কুলকুলাইয়া আসি দিলা। কিন্তু দুলাভাই বান্দর নি। তারা ঢং করে। ও, না, চাচা বেটায় কই থাকি। কোন? এরা হইল তোর হুরুবইনের জামাই। এরা তুই দুলাভাই করতে কিতা? ফাতলামি তারাও করে, আমি করি। এরা তো কোনো জোর না। বয়সে যত। আচ্ছা, এখন তো জোর মানে, চাচা, চাচা যে ঠিক আছে। তোর দুলাভাই না? বড় দুলাভাই। তোর বড় বইনের জামাই? বুঝছি। আস, এরা কেন তারা যাবে? এ তারা মিয়া, মুখ সামলাইয়া মাত। আমার বাড়িত কিতা কিতা আরম্ভ করছো? চাচা, চাচা, চাচা। শরম করে না নি তো, ইতা রাখো। বড় বইনের জামাইরে আবার দুলাভাই রাখইন, চাচা রাখইন নি? ও আব্বা, আফায় মাতলা না, মাতলা না। এমন ভাষণ দিলা, না বাজারর আলী আসগরে যে ভাষণ দেয়, ওগু ফিরে দিছে। এখান তোমার বুঝে গেলা, আমি বলবো। তোমারে তো আমার বাড়িত কিতা বুঝাইয়া কইলা। আব্বা তো তোমার আমার তুমি মাতলে কেন কি? বলছে তুমি কি কাম শুরু আমি এটা বুঝি না। ভাই সাহেব, এগুলো কি সংসার করে দিলাম, মানে? একে বিয়ার আগে ওরা মুখ বাজে উঠতো। হ্যালো। বাইরে কিতা? Hello, Sumi madam. Please, thank you. তোমার কাছে না বইতে হয় না। হ্যালো, লিডার, প্লিজ, আমার শালিকার মাথা। প্লিজ। ওই তো তাই বুড়া কালা চুলি ব্যাগ হইছে বল। আয় রে, আয় রে। চাচা, সিলাই না। আবার চাচা ফিরে গেছে, তোমার বড় দুলাভাই। তো কিতা মাতরা তুমি? আচ্ছা, তুমি বিরাট একটা করিস না, তেরা মিয়া। আচ্ছা, দুলাভাই। একটা ইম্পর্টেন্ট মাত মাততাম আব্বার লগে। আব্বা, যে দরকারে আমরা সকলে বলা হতো, এই দরকার তো মনে করবো আমি এরকম ফিনিশিং করিয়া আইছি রাস্তা। ফিনিশিং করে আইছো মানে? ক্লিয়ার করিয়া কও আমারে। আমরা তো দোলা ফসল জানি আব্বা তেরা মিয়ার বিয়ার লাগি। তে তেরা মিয়ার বিয়ার ব্যাপারে যে মনে করবো আপনি কষ্ট মষ্ট করিয়া আটনি খাটনি করিয়া কইনা দেখতা, কইনার বাড়ি যাইতা, আইতা, মিষ্টি মিঠাই কিনতা, গাড়ি ঘোড়া রিজার্ভ করতা। ইটা কুন্তা লাগতো না আব্বা। কইনা আমি একবারে দেখিয়া সবটা ফাইনাল করিয়া আইছি। কইনা এঙ্গেল সুমাইয়া কইনার নাম, বুঝছো? কলেজো পড়ে। খুব সুন্দর, লাল টকটকা আব্বা। ভাই সাহেব, don't mind, কিছু মনে করবা না। ইনো তো কিছু মনে করবা না। ঘটনা হইলো, ভাই সাহেবর তো ইনো আরো তিন বইন আছে। আমরা দুই বইনই জামাই আছি। তাছাড়া আব্বা তো আছইন। এখন আমরারে না মাতাইয়া ইলা আপনে আপনার নিজে থাকি আপনি একলা কইনা দেখেন। ওখানে ভাই সাহেব, আপনি দামান্দে কইনা দেখা লাগবো, আমরা কইনা দেখা লাগবো। খালি দামান্দর পছন্দ হইবে তুমি। আমরা বইনাইন তো দেখা বইনাইন তো পছন্দ লাগবো। ও। এটা আপনি বুঝুন। আমি এই বাড়ির সিনিয়র হিসাবে আমার একটা দায় দাবি আছে না? আপনার মুরব্বিয়ানা কিতা বললা? আমার একটা দায়িত্ব আছে না? আচ্ছা, দুলা আমি লোকের এই বাড়ির মাঝে কথা। আর আব্বা বাদেও আমি। কেনে ছোট বইন যে হালি জামাই অকল। ভাইসাব, আপনে গুছা করবা না। গুছা করবা না, এখান কথা আপনারে কই। আপনে আগর আমলর মানুষ, আপনার চয়েস পছন্দ সব আগর আমলর। এখন আমরার গেছে ছাড়িয়া দেউক্কা, যেহেতু আমরা আধুনিক। কইন্যার চেহারা কিলা? তোমার বউর বিবরণ দেখছো। সুন্দর আছে, ফর্সা দোলা। ফর্সা দোলা, গোল গঠন। গঠন আছে, সুন্দর আছে। লাম্বা, একটু লাম্বা। বড় দামান, আপনার দুইটা কথা আপনে হুনউক্কা। আপনে বড়, অতএব আপনার যে কইলা একলা দায়িত্ব, ঠিক আছে, আমি মানিয়া নিয়াও নিতাম পারাম না, কারণ আমার হুরু দুও ফুড়িরও দামান্দ আছে, তারা সম্বন্ধিকে বিয়া করাইতো, তারারও একটা স্বাদ আহ্লাদ আছে, অতএব তারারও দাবি আছে। কষ্ট করতো। আর যে বিয়া করতো, তার স্বাদ আহ্লাদ নাই। হে দেখতো না, কালা না দোলা, উচা না লাম্বা, শ্যামলা কালা না খয়েরি কালা না লাল কালা না গোলাপি কালা, কইন্যা কিতা কালা। আল্লাহ, দেখবায় তো, তোমার মাঝে তো মাতরা আব্বা। তো তুমি মাতরায় কিতা? বেশ, আমি বুঝলাম না কি করতে। তুমি মাততে শুনি? কোনটা মাতরা? হ্যালো, তুই মাততে জানে? আব্বা, আচ্ছা, সর তো দেন। সর তো। তেরা, একটু নিরাইয়া বও রে বাবা। ও, ঠিক আছে। কারণ আমারও বয়স অইছে, হায়াত মউতর কথা কওয়া যায় না। সবরে এর লাগিও আমি খবর দেওয়াইছি, যাতে আমার দায়িত্বটা আমি পালন করি তারার মাধ্যমে। সবরে বর্তমান। অত সহজ সরল তুই রে বা, আমি তা বুঝে উঠতাম পারলাম না। নিরাই বইতাম, চুপচাপ বইতাম। ভাইসাব, আব্বা, দুলাভাই, হকলেউ আমার মাতখানতা হুনো। আমার জামাইও খুব সুন্দর একটা কইন্যা দেখছইন। আমার মতে অউ কইন্যাটা তুমি তাইন দেখো, তোমার তান চয়েস অইবো। বুঝছো নি দুলাভাই? কইন্যা তো আমরাও দেখছি, দেখছি না নি কও? ভাইসাবের লাখান উচা লাম্বা মোটা গাটা সবতা। ভাইসাবে যদি একটা বার গিয়া দেখইন না নি, তো ভাইসাবের পছন্দ অইযিবো। উবা রে গো, অত কইন্যা কইন্যা লাগি পাগল অইছত কিতার লাগি, হ্যাঁ? এক পাগলর লগে দেখা যায় তোমরা সব পাগল অই গেছো। কেনে আপা, আমি কিতা করছি? ভাইসাব, তাই তো কিতা, তাই যেটা চাইলে এটা তো অত্যন্ত অবাধিত। আপনারা তো বলছেন, আমি বলছি। এটা কেন? এটা কোন? সুন্দর বউ, আমি জীবন ঘরর কুনা নোয়া লাগিছো? কিতা লাগে তো হাত লাগিছো আপনারা? আর মন্ত্র দেশ নষ্ট। ও মাই অকল, তুমি না কষ্ট করিয়া আইছো। তুমি তাইন অখন যাও, চেঞ্জ করো, চেঞ্জ করিয়া রিল্যাক্স হও, নাস্তা উস্তা করো, তারপরে বইয়া রাইত আমি নিতামটা বইয়া মাতমু। এই, ঠিক আছে, আচ্ছা, রিল্যাক্সে বইয়া মাতবা। ঠিক আছে, আমি কিন্তু যে কইন্যা দেখছি খুব সুন্দর। আচ্ছা, বাবা, আমারটাও কিন্তু খারাপ না ভাই। আপনি নিজেও কিন্তু আবার নিয়ম। ইয়া মাওলা, ইয়া আল্লাহ, এটা সুমি জামাই আর শায়লার জামাই বয় না। সিয়ার দেবা শুনে এখন লড়বড় করে। সিয়ার এখন লড়বড় হয়ে গেছে। আব্বা, আমি এই বাড়ির প্রধান দামান। এরপরে আমি একটু বয়স্ক মুরব্বী হিসাবে কিন্তু আব্বা আমার দাবি বেশি। তেরা মিয়ার বিয়া খাইতাম। আচ্ছা দামান, অনো দেখবা ভিতরে গিয়া ফ্রেশ হউক্কা, নাস্তা উস্তা করো। জি, সালাম। ও, সরি। আচ্ছা, কইন্যা আপনি উড়া লইতে, উড়া লইতে। দামান। দুলাভাই রে রাখুন, চাচা। বিয়া তো। তুমি লিখে দেও, তুমি আর তোমার দিয়ে যাও, কি? দেখতে কার? বুড়া হয়ে যাবে। পারে না। না, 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 আমি চাই না, বাবা। তুমি পারে না রে বাবা, তার অধিকার আছে এটা। উফ, ও এক ঝামেলা হল পড়ি। কুনু বাবু সিগারেট ঘরর ভিতরে খাইতে পারতা নায়, গন্ধ। ইস, হকলেউ খাইন। কিন্তু দামান দেখলে একটু বাবা উঠে যেত। সিগারেট না খাইলে মাথা খারাপ হয়ে যায়, মাথা ঠিক রাখা যায়। সিগারেট যে কত বড় ঔষধ, এটা টেনশন মানুষের অইলেও খায়, না অইলেও খায়। ওই, ওই, আমারও ভাইসাব মাথা ঠিকঠাক নেই। সমস্যা না, আমারও মাথা ঠিকঠাক নেই। ভাইসাব, ও ভাইসাব, এখানে লুকাইবার কিতা? আপনি যে চুরট দেন, চুরট দেন। বাদ যে খাই না, মানে লুকাইয়া খাই না। ঘটনা হইলো, কোনো সমস্যা না তো। খাইন জানো, লুকাইয়া খাই না। শরম করে, সমস্যা না, ঠিক। আমিও ভাত খাওয়া বাদ দিলাম, এবারে কুল্লু নাফসিন যায়িকাতুল মউত হয়ে যাবে, সাব, আমি দুদিন চুরট দুদিন। শরম লাগে না, বুঝা আপনার? হমকে চোখা, হমকে চোখা, সমস্যা নাই। হমকে চোখা। ব্যবসা ব্যবসা কিলা চলে আপনার? জি, ভালা চলের। না, কেউ নয়, আপনার আমি কেন? আর সমস্যা নেই। তারপরেও ভাইসাব, আমি আপনার হুরু বইনর জামাই, বিষয়টা একটু খারাপ হয়ে গেল না? কোনটা? কোন ব্যাপার? সিগারেট খাওয়া? খারাপ দেখলে তো খারাপ হইব হিসাব। আপনি জিও হিসাবে ঢুকা, আমার ক্লোজ হিসাবে ঢুকা, বন্ধু হিসাবে ঢুকা, বুঝছেন না নি? যোগিতা, ব্যবসা কিলা চলে আপনার? ব্যবসা ভালা চলের। ভাইসাব, যেটার লাগি আইছি, ও কামটা যদি সফল অই যায়, তে মোটামুটি মনে করলাম ওই যে ব্যবসা বাদ দি আটাই আইছি। কোনটা? ও তো আপনার বিয়ার ব্যাপারে যে। কার বিয়া? আপনার ব্যাপারে মাতলাম না নি আমরা হকলে বইয়া। ও, বিয়া। জি ভাই। ও, কিসের নাম কিতা তাইর? কইন্যা খুব সুন্দর ভাইসাব। খুব সুন্দর। মা বাপ আছে নি? মা বাপ আছইন, আপনার লাখান ওরা মোটা। প্রেম টেম করছে নি? নাউজুবিল্লাহ। ইটা ব্যক্তিগত ব্যাপার, আমি ইটা জানি না। বিয়া বাদে তাই যেগুনতর লগে প্রেম আছিল, ওগুনতর লগে প্রেম করবো, চৌদ্দগুর লগে। আমি এখান কইলে হুনবো আরো খান। মোবাইলে সব সময় চ্যাটিং করে থাকবো, বেটিং করে থাকবো, মাতো থাকবো। তো ওগুলো সংসার করি নি, ভাইসাব। ও ভাইসাব, ইটা যদি আপনে তুকানিত যায়, তে সারা জিন্দেগানি আপনে বিয়া করতা পারতা নায়। আর আপনার বিয়ার বয়স তো পার অইয়া যার গি। আপনে আপনার নিজর মুখা চাইয়া দেখছইন নি, আপনে অইছইন কিলা? ও, একটু মোটা অই গেছে, জানি মোটা। মোটা মোটা নে, আপনে একবারে বেসাইজ অই গেছে। এখন যদি বিয়া না করেন, এখন উপযুক্ত সময়। আর যদি 2 বছর কোনো রকম আপনে পার করিলেন, পরে আর আপনারে কেউ বউ দিত না। আর সারাটা জীবন বিয়া না করি চলা। আর দুইটা টান মারি দেই, পয়সা মারি দেই, দুইটা টান। মনে কিছু নেই না জানো। একবার আপনেও খাইলাউক্কা, একবার আমারে দিয়া কিতা হবে? ভাইসাব, এইবার আমারে টেকা 2-3 হাজার দিয়া যাইন না। বুঝছো? আর অইল গিয়া, ও, মানে ওরা না। জি না, মাইন্ড নাই। কইয়ার অত টেকা দিয়া আপনে কিতা করতা? আপনে তো আমরা আইলেও প্রতিবার টেকা রাখইন। ইতা টেকা দি কিতা দেখইন? মদ গাঞ্জা উঞ্জা খাইন নি? শালা জামাই, আপনে কুন্তা দিরা, কুটা দিরা নি আমারে? না, না। আর মদ গাঞ্জা খাইতাম না আমি। আমি জীবনে মদ গাঞ্জা খাই? মদ গাঞ্জা তো আপনে খাইন। আইয়া তো আপনার এত আমি চুরুট পাইলাম। চুরুট পাইছি না? ইগু ধূমপান না? ইটা ধূমপান না? সরি, ভাইসাব, বিগড়ি না জানো। ওইটা ফালাইবার আগে কিতা? 15 টেকা দি কিনি আনছি ভাইসাব। না, আপনে কইলা না আমি মদ গাঞ্জা খাই। আপনে ধূমপান করছইন না? আপনারে ধূমপানে পাইছি না? অভ্যাস। আচ্ছা, বাদ দেউক্কা। যেখান কামর কথা তাই। ও কামর কথা অইলো কি, আমারে 2-3 হাজার টেকা দিয়া দিন মনে যাওয়ার সময়। আচ্ছা, টেকা পাইবো নে, যদি কাম অই যায়, টেকা আপনারে আরো বাড়াইয়া দিমু নে। আচ্ছা। কইন্যা কিন্তু ছবি আনছি আমি। আপনে যদি চাইন, আপনার আফার ব্যাগো আছে। আপনে যদি চাইন, আপনার আফার ব্যাগ থাকি আমি রাইত আপনারে দেখাই। আচ্ছা, ঠিক আছে। আর আপনে যদি দেখিয়া পছন্দ করিলেন, তে তো মোটামুটি সবটা রেডি। আর ইনো না কররা কেউ নাই। আর হুনুক্কা, বড় দুলাভাইর পাল্লাত পড়বা না, ইনি কিন্তু খুব শয়তান। আপনে নিজে পাউক্কা, আপনে নিজর মানুষ, আমার ছোট বোনর জামাই। ইতা যে মাত মাতলা ভাইসাব, বুঝছইন নি? আসলে আপনারে আড়ুয়া কে কয়, আপনে তো খুব শিয়ানা মানুষ। না, কই না, পাইলে মনে হয় আমারেও দিল, আপনারও হইতো সমস্যা। আচ্ছা, ঠিক আছে, আমি মাতমু নে কথা। সিগারেট আর আছে, কয়টা আছে? সিগারেট আছে, অইলে আপনারে যেখান কইছি, ওখানর উত্তরটা আমারে দেউক্কা। আর হুনুক্কা, ওই যে আপনার বড় দুলাভাই, বড় দুলাভাইর গালাবায় যাইবা না, এইন মানুষ খুব খারাপ। আর তানরে দেখলে চাচা ডাকবা, আপনারে আমি টেকা দিমু, যত চাইবা অত দিমু। ও, পয়সা আপনারে কিতা কইতাম, আপনে ছোট বোনর জামাই একটা আবদার রাখি দিছইন, টেকা দিবা কইরা। তে চাচা কেনে, আপনে যখন কইন না নি, বাপর, না, বাপ টাকা দিত না। নাই তো আপনার হউর পাল্টি দিব। আমি যেটা কইবো তারা এখন। অত জাগাত আইছইন, অত জাগাত আইছইন আপনে। আমি আপনারে টেকা দিমু, আপনে খালি আমার কথা মতো চলবা। যেহেতু ইবার আইছি, বিয়া আপনারে করাইয়া এরপরে বাড়িত যাইমু। দোকান দোকান কিন্তু লাগাইয়া আইছি, বুঝছইন? আপনার বিয়া করাইয়া এবার 10 গুণ উজগুন গাইয়া এরপরে আমরা বাড়িত যাইমু। আচ্ছা, ইয়া আল্লাহ ভাই স্যার, ওইটা দাম দিও না তো, ভালা লাগে। জি না, জি না, আপনার বিয়ার লাগি নয়া নয়া রং করা অইছে আর কি। ওই, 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 ইটা আব্বার কাম কিন্তু ভাই সাহেব, প্যাকেটটা দেখি, যত আমার পুরা থাকে এমনি। একটা হইছিল। আচ্ছা, ঠিক, সমস্যা নাই, ঠিক আছে, আমি খাইয়া আপনারে ডাক দিব না, জোরে কই না জানো। জোর, তখন কিতা করতে না? আমি এই করে যাই। যাউক্কা, আমিও খাওয়ার লাগি আইছলাম, আর খাইতাম পারলাম না। আচ্ছা, বুঝছি। ও, আচ্ছা, আচ্ছা, দিও। না, জোর না, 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 ভাইয়া। আচ্ছা, আচ্ছা, ঠিক আছে। অত বড় পিস রে বাবা। জি, জি, জি না, ভাই সাহেব। আপনারে কুনটা কইছি না। ও, আমার, আমি জি না, জি না, জি না। সর্বনাশ করে। ইয়া, আমার তো বিপদ। কি করে এগুলো বিয়া ইতো শিখবে। ইয়াল্লা, এগুলো বিয়া করাইলে তো কেন বিয়া করবো? তুই আস্তা ফ্যামিলিটারে বিপদে। ভালা অইছে, আমি একটু সিগারেট খাওয়ার লাগি। ভালা করে সিগারেট খাইনি। সিগারেটের আবার স্বাদ মিটি গেছে রে বাবা। আমি তার বাপ করলাম। কইতাম পারি ভাইর, ভাইর অইতাম পারি, কিন্তু বয়সে তো তোমরার বাপর লাখান। আমার লগে তুমি ওলা ঢং করতে। ফাতলা মারতায় আমার লগে। আমার লগে ফাতলা মারা যায়। হারামজাদা। তোমার মুখখান বন্ধ করবায় নি? মুখ ইখান আর বন্ধ অইতো নায়। মুখ ইখান এমনে দিয়া চুইস দিলাইছে তারা। তারা তো চুইস দিত না, ওই সময় মেইন চুইস এটা। এটা হলো main choice. Main choice তো যদি তারা আঘাত করতো, তে কিন্তু মুখ চলে। বুঝছো? কি যা থাক করছে। ইয়াল্লা বাবু, মুখখান বন্ধ করো। কি যা থাক করছে। বেয়াদব। এরে বাবা, হুনো, তুমি যে খালি বেয়াদব, বেয়াদব কও, তারা এমন বেয়াদবি কিতা করছে তোমার লগে? বেয়াদবি কিতা করছে দেখছো না, মহিলা তুমি? যাও গো মহিলা। যাও গো মহিলা, কিতা যে কইতাম, যদি কা তোমার বাপর বাড়ি অইতো না, যদি আমার বাড়ি অইতো, তে তোমারে উসমানীয় গেছলাম, ঢাকা মেডিকেল আনে মাদ্রাজ পাঠাইলাম। বুঝছো? অখনো চিনছো খালি মুখে বড় বড় কথা। কিতা বেয়াদবি করছে তুমি দেখছো না? আমি তারার বাপর লাখ। আইজ তো কত বছর আগে আমরা বিয়া অইছি? 20-22 বছর আগে। 20-22 বছর আগে এই বাড়িত আমি দামান অইয়া আইছি। এই সময় তারা জন্ম নাই দিও। শায়লার জামাই, সুমির জামাই, দিওগুর মাঝে কুনুগুর জন্ম আছে? যদিও থাকে ইতা ছোট ছোট। হাফ প্যান্ট আর বগল ফাটা গেঞ্জি পিন্দিয়া আনে। বুঝছো? ও কিন্তু আমার কথার উপরে কাউন্টার মারি দিছে। আমার কথার উপরে কাউন্টার মারিয়া কিতা কয়? তারারও পছন্দ আছে কইন্যা। কইতো আছলো অখান যে দুলাভাই, আপনে মুরব্বি মানুষ, আপনে বয়সে আমরার বড়, আপনে আমরার বাপর লাখ, আপনে এগু কইন্যা দেখিয়া আনি। আমার কথাত সহমত দিলাইতো আছলো। বিয়াদব, অরিজিনাল বিয়াদব দিওটা। ও, তোমার স্বার্থত আঘাত করছে, এর লাগি তুমি ওলা চলা চলছো। কিতা কইলে মহিলা? কিতাত আঘাত করছে? স্বার্থত আঘাত করছে না? একটা কথা আছে নি, ঘরর শত্রু বিভীষণ। তো তুমি অইলে গিয়া ঘরর শত্রু, বুঝছো? আমার পিছে তো কইন মাররা একমাত্র তুমি, বুঝছো নি? তুমি আমারে উজাইতে দিতায় নায়, তুমি আমারে কইন মাইরা লাগে, একবারে ডাউন কইরা নিচে লামাই দিবা। আমি যদি এগু কইন্যা পছন্দ করছি, হানো দেখছি, তুমি আমারে প্রথম অবস্থায় সাপোর্ট করতায়। তুমি আমার ওয়াইফ, বউ, বউ, আমি তোমার হাজবেন্ড, বুঝছো? তুমি আমার সাপোর্ট করতায়, আমি একটা মার্ডার করলেও তুমি আমার লগে থাকতায়। তুমি তো জায়গায় আমার উল্টা। ওই, ওই, তুমি অন্যায় করিয়া যাইবা আর আমি তোমারে সাপোর্ট করমু না নি? কিলা তুমি মনো করছো ইখান? আমি ইজাত বেটি নায়, বুঝছো নি কিতা কইছি? আমি কুনুদিন অন্যায় সাপোর্ট করছি না আর করতামও না। পুষাইলে আমারে রাখবায় আর না পুষাইলে নাই, অনো ইতি টানবায়। কিতা কইলা মহিলা? তোমার মুখ তনে তোমার আনকমন এখান কথা বার অইয়া আইলো। 22 বছরে, 22 বছরে তোমার মুখ তনে আনকমন এখান কথা হুনছি। ফুসাইলে কিতা রাখবায়, আর নাইলে ইতি টান। ও সুদা ভাই গো, ভাই গো, ভাই গো। ও ইতি টানার কথা কান্তা তুমি 22 বছর আগে কইতে। তে তো তোমার লগে ইতি টানি দিলাম। কি চাস, লাল টকটকা কইন্যা আছে। আমার বইর কোনো বই। দেখো, জানি তো কি তার মুখে চাইলে টুমকা দিলে রক্ত আইতো। ও কুতারে আমি হারাইছি। কত স্বপ্ন আছলো করে লিয়া বিলাত গেলাম নে। বিলাত গিয়া আমি খাই দিলাম। ও করে আচ্ছা করছি তোমার, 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 আমার লাগি। তুমি আচ্ছা করছো না নি? মইর ঘরর বইন, ও নাজমার কথা কইরায় নি? ওই, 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 নাজমা। ও সোনার মাই গো। দেখছো কি জাত লাল টকটকা নাজমা। হো গেল তুমি ওলাও আছলায়। এর লাগি তো কই, কেনে অত যাও তোমার? কেউ দেখে, কেউ যদি দেখে আর হুনে গো মহিলা, তে মানি তো সবটা শেষ। যদি কেউ হুনে। না, চাচাজি, ইখানো তো সব নিজর মাঝে। ইখানো আর মান সম্মান ইজ্জত দেখতো আর জোর হতো কিতা। কিতা যে কইলি? কিতা যে, কিতা যে হুনছো? কিতা যে? চাচাজি। হুনছো নি বেয়াদব মা? আমি তো চাচাজি কোন লয়ে জিগাও। তোমার বাপর বাড়ি এর লাগি আইতাম চাই। সকল দিন বেয়াদব। ওই যে রে বার জিগাইও না, তো কিতা ডাকাম তোমারে? আচ্ছা, মাতো না কিন্তু। ইতা কি জাতর মাত রে তেরা? তাইন তো দুলাভাই লাগে না নি? ও বাবা রে বাবা, এই সময় যে সময় ইয়াং আছলা, ওই সময় দুলাভাই, এখন বয়স বাটি পড়ি গেছে না নি? ও তো বাপ রে বাপ, কি সাদা, কল মারো না আমি। বয়স হয়ে গেলে লয় পাল্টি যায় না? কখনো স্যার, বয়স বলে ওই যে, আচ্ছা বাবা, বয়সের লগে লয় পাল্টে না নি? আমার সুন্দর, সুন্দর কার লগে লাগে না নি, তাহলে আমার বাবার সম্মানী? ইয়া মাবুদ, যাগি চাই তেরা, তুই কুনান থাকি আইছস, তনো যা। এমনেও নিজর জ্বালায় জান বাঁচে না, এর মধ্যে আইছস তনো কুসানি, আর ভালা লাগের না। ইয়াল্লা, যাইবো নে তে। তুমি এখন ঠেলাইয়া দিও না, তার লগে দরকার আছে। এই, তেরা মিয়া, চা কোন দেবা? চাচা ডাকো, তার মামু ডাকো, তার ভাইসাব ডাকো, যেতা ডাকো, পরে ডাকো। তোর লগে আমার মাত আছে, কিছু জরুরি মাত আছে, বস না। মাত আছে, মাত আছে। কিতা মাত গো? দেখিস, আইজকু রাইতে পালং কাটাত ঘুমাইতে পানি তুলিস না। বুঝছো? তোর নবা ঠিক নাই, মনো আছে নি? মনো আছে নি, ও তোর চাচার ঘর ভাই যেটা কসির, কসিরও বিয়া দিয়ে আর বেটা পালঙ্গর মাথা নামাইয়া। বুড়া শুদ্ধ গুটি গেছে। পালং ভাই গেল, তেরা মিয়া মাথা নামাইয়া। তোর কিতা গোনাই রে? দেখ আবার, আমি দেখি। দেখিস নি তেরা ভাই? ইয়া মাবুদ। সিগারেট গো, সিগারেট। ইটা কিতার গন্ধ? সিগারেটর গন্ধ করে। বিড়ি খাই দিছে। না, না, ওই যে ওরা জামাই দিতে গেছি। তুই তাই জানি সিগারেট খাস নি এখন? কে? হ্যাঁ? ইয়াল। না, না, ও শাইলা জামাই দিতে গেছি। শাইলা তো তোর গ্রুপে নিয়ে যাবো। হ্যাঁ? না, লুকাইয়া খাইছি তো। লুকাই সব বেটা হওয়া যাবো। যা রে বেরেল। তুই আর জীবন বেরেল। আচ্ছা, পাইয়েছি এখন না দেখছি। তোর লাগে। খুব স্মার্ট রে ভাই। না হইলে এঙ্গেল সুমাইয়া। এঙ্গেল সুমাইয়া, তাই ফেসবুক টেসবুক আছে। তোরে তুমি খাটর কিনা গেছলায় কোনদিন? ওই গেছি, গেছি তো। খাটর কারবার ও করছি আমি। ওই যে ও করিয়া, ওই যে ছুরি লইয়া কইরা নি, আওয়াইতাম নি। আওয়াইয়া দে। ইগুর ওলা কুয়া অইবো, হলা কইবো, ওই, ওই। রসম অইবো। করসা আছে, করসা করসা আছে, আছে। ওই, ওই। এঙ্গেল সুমাইয়ার অ্যাডভাইস ওলা করে। শুনছো নি? আইও বেট মারি দিছে তোমার ভাই। কি জাতি স্মার্ট কইন্যা তোমার ভাইর লাগি দেখছি। একটা কথা আছে নি, কুত্তার পেটো ঘি ভাত হজম হয় না। তুই তো কুত্তা বে, তোর পেটো ঘি ভাত হজম হয়। শুনছো নি আফা? তোমার জামাই কিতা কইছে শুনছো নি? হ্যাঁ? মাত নাই মাত। কিতা মাত নাই মাত? পুরা, পুরা পাক্কা মাতিছো নি? হাই রে বাবা, আমি এঙ্গেল, এঙ্গেল কিতা মা? এঙ্গেল সুমাইয়া, এঙ্গেল সুমাইয়া। সুমাইয়া। আমার তো ফাইনাল করা। আমি তো কইছি আমার একমাত্র হালা। আমার একমাত্র হালার লাগি। এঙ্গেল রে কইছো? ওই কইন্যার লগে মাতছি, কইন্যার বাপ। ও তো এঙ্গেল রে কইছো, এঙ্গেল। কইন্যার বাপর লগে মাতছি। আচ্ছা, ঠিক আছে, তুমি যখন কলেজো যে সময় আনি রে ভাই, নতা ভাই, নতা লাজ যায় রে ভাই। কলেজো। আচ্ছা, আচ্ছা, চাচা, যেহেতু আপনি, যেহেতু মাতি দিছো। কিতা রাখছে? কিতা রাখছে? চাচা। আচ্ছা, ভাই, চাচা, হুনউক্কা। যেহেতু মাতি দিছো না, বিয়া। এঙ্গেলর লগে মাতি দিছো না। তাইলে জো করি, ও এঙ্গেল আনিয়া ঘরো কাজো লাগাই দেউক্কা। আর ওই, এরে, আমার একটা শর্ত আছে। শর্ত হইলো কি জানি, তাইলে আগে প্রেম করবো। প্রেম যদি করবো। হয় যে আপনি প্রেম, প্রেম কর, প্রেম কর। তখন হইলো হইলো না, সব নেই। ওই লম্বর দিলে নি, তোর লম্বর দিলে নি। হ্যাঁ? তোর লম্বর। আমার তো মোবাইলর ব্যাটারি ফুল আমার। কলেজো যে সময় যায়। কলেজো পড়ে তাই? ওই, ওই, এমন সুন্দর লতা বাইন করে লাগান। তো তেল খালে খালে গেছে। বুঝছো? তে তো তাই 14গু লান আছে কলেজো। 14গু লান আছে কলেজো যখন। না বে, এটা না। তে কোনো মাতে দেখি না। মাতে না। না। কোনো মাতে। আচ্ছা, বলছি, তো মাতি দিও। এমনি পরে আগে যায়। তুই তো প্রেমও করবো না, তো মাতি দিও। পাঁচ ওয়াক্ত নামাজ পড়ে, আজানর টাইমে, আজান পড়া বাদে তাই বাড়া দেখি। তারা বাড়ি। নমাজ পড়ে, এগুতাই নমাজর ওই, ওই। তাই হইব। নমাজর বলতে আমার তো না। ওই, ওই। এটাই, এটাই দেখা হবে না। ওই, ও, ও, বিসমিল্লাহ বলে তুমি ইয়ে করে, নিয়ত করে লাও। আব্বা যদি মাত তুলে, মাত তুলে কইবে, "আব্বা, বড় দুলাভাই যেখানে কইনা দেখছো, ওগু ফাইনাল।" আচ্ছা, আলহামদুলিল্লাহ। ও নভেম্বরের লগে তার আমি আর বিয়ে হইছে। হাছা কইলো, হাছা কইলো না, কুচা মারি এক কথা। এগুলো এক পয়সা বিশ্বাস হয় না। হাছা কইলো না কুচা মারি গেল, এখান তুমি বালা করি বুঝো। আর তুমি আমার বাইরে পাইছো কিতা, হ্যাঁ? উঠতে বইতে খালি কুচাও কিতা লাগে? এখন ওর গার্জিয়ান কথা দিয়ে আইছে। কথা দিয়ে আইছে যে ইবার গেলে তোমার ফুরির বিয়া ফাইনাল হই। এখন আমি এনে এখন মুখ দেখি। এখন যে কুলা আমি দামানরে বুঝাইলে কোলে করছো। বিয়া আমরা আন্ডারে। ওই, আমি কইতাম, আপনার দেখি, আপনার নাম তো একবারে টা, এগুলো ডাইনে কইলে বাবু সব। এগুলো লাগে তো কই না আমি তোমার কাছে। এটা তো বউ খায় করতে হইব। আপনি তো এগুলো মেনটেন করতে হইব, নাহলে কিন্তু আর পারতাম না। আমার ফুয়া টান নাই, এ সহজ সরল। কি হয়? আর কইন্যা তো বাড়িত গিয়া তোমার যে ক্ষয় খরচ হইব, এটা আমি ডবল দিব। তুমি কইন্যা তুকাও এবং সুন্দর সাব্যস্ত একটা কইন্যা তুকাও। সাব্যস্ত তো কইন্যা তুকাইতাম, ঠিক আছে। ফুয়ারও তো বয়স দেখছেন নি। আমি হোক তাহলে কিন্তু তুকাইমু। আপনি কিন্তু আমি তো রোজাবালির মতো, বুঝছেন? আমার তো একটু আপনি খেয়াল করবা, যদি সুনজরে চাইলে তোমার ওরকে আপনার ফুয়া বিয়া ঠিক। দেখো না, করো না। কোনো আইছে গোট খালি করতো, আমার যে হোক, টিকরা তুলতে আইছে। হারামজাদা। যা রে ফুয়া, তোর আমি কোনটা আগে বুঝি বিষয়টা। ইলা লোকে কায় করতাম না কোনো। তে মনে হলো বিয়া পুরা ফিট। কইনে তো লাইন ধরে নি, হাজার হাজার কইনে আপনার বাড়িতে না। আমি কত বলতে পারি, আমার কথা তাই। হ্যালো। শিন্নি নি? আখনি শিন্নি না, কোষা শিন্নি না, সাবু শিন্নি? কি ওরা? লাইন মান দাই তাই না। হাওলা, হাওলা, হাওলা। কোনা না বাবু তো বেটা, হাওলা। ইয়া। দাওয়াল বেটা। ওই, কিন্তু আমরা দুই ভাই মিলে মাত খাই। আমি ও গাঁও দুয়া। বারা খাতাম না। বারা দেশটা কি ভাই? এই, ইনো লেকচার মারাইস না। ফাউলা মা, তুই আমার লয়ে বড় হইতে পারস। বয়সে রেসার লাখান তোর 10 বছর বড় হইম। ফাউলা মা। দামান বেটা। জি। আমরার ঘরটা হইল কিতাই করে। আমরা খুব ঘনিষ্ঠ মানুষ। জি। তার লগে তোমার এই ধরনের ব্যবহার করা ঠিক হইছে। আব্বা, হে কিন্তু একটা ধান্দাবাজ। হারছে আপনার পকেট খালি করি। বুঝছেন? আপনি কইতে পারবেন। কুমনে আপনারে কলে কলে কৌশলে, বুঝছেন নি, খাম লইব, কুমনে আপনার পকেট থেকে পয়সার বান্ডিল দিব। আপনি টেরও পাইতেন না। এ অরিজিনাল একটা টাকা। বুঝছেন? এ খালি ছুরি তো তৈরি নামাইতে বলা। কিন্তু কোন কৌশল কইতে না, ঠিকানা নেই। ভাই সাহেব, আমি আর এখানে বওয়ার না, বুঝছেন নি? আমিও অপমানিত হওয়ার নাই। আপনারা আমার যে যার কথা কথা বলবেন। ও বাবা, বাবা, আমি তো পারবো। আমি ঘটক হইতে পারবো। আমার কথা নাই কিন্তু জুড়া তালি, আমার এক কথা কিন্তু 100 কথা সমান। ভাইসাব, আমার টেকা দিবা নি, আমি দিলে আমি যাই। কইনা সিরিয়াল ঘর মতো গিয়া লাগাই। তোর মান ইজ্জত আছে। দামান। আলগরা কুত্তা। দামান। ও, আর দামান বেটায় রে, 40 বছর আমার ভিতরে রানিং চলে। ও ঘর খালি বইছো। ঘর খালি ঘর আমি তো। ওগুলো তুমি কুলাও। আরো লাগলে আমার অস্ত্র নিয়ে। আচ্ছা, ঠিক আছে ভাই, কথা গিয়া আমি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দামান যাইরাম গিরো। 40 বছর ধরি বাটপারি করে কইছে, বুঝি না। আব্বা, ও কামটা আপনে কিতা? অরিজিনাল ইসরায়েলি কাম করিলা, ইসরায়েলর কাম করলা, আপনে ও ঘটনাটা যে। মানে আমি বুঝলাম না, ইসরায়েলর কাম কিতা হইলো? ও যে আপনে তার টেকা দিলা, আব্বা। হুনো, তার একটা খরচ আছে না, আওয়া যাওয়ার একটা খরচ আছে না? তার খরচ এটা কিতা, আব্বা, আমি কিতা বুঝি না। সহ্য ব্যাপার। যে জায়গা কইন্যা রেডি করে দিছে, কইন্যা চয়ে কইন্যা কইন্যা ইচ্ছে খালি গিয়া আখ কইতো কবুল হইতো। ও জায়গাত আপনে আরো বাইরে মানুষ লাগাই দিলা কইন্যা দেখা। এটা তো ইসরায়েলর কাম। এটা তো মাইনা নেওয়া। এটা কিলা মাইনা নেওয়া? আপনে ঠান্ডা হউকা, আপনে ঠান্ডা হউকা। আমার এলাকার তো মানুষও মানুষ আব্বা। আমরা উচ্চ বংশ। আমার বংশ একটা মান ইজ্জত আছে। আমি মেইলর ব্যবসা করতাম পারি, সমিলর ব্যবসা করতাম পারি, গাছ ঠেলাইতাম পারি, গাছ ছিড়াইতাম পারি। বড় লোক না হইতে পারি, গরিব হইতে পারি, কিন্তু আমার মান ইজ্জত আছে। আপনে রজব আলীর লাখান বেটারে লাগাই দিলা। আমার কিতা মান সম্মান নাই, মান ইজ্জত নাই? রজব আলীর লাখান বেটারে আমি কোঠালিত লাগাই দিলাম। দামান, আপনে যে ফালাফালি কররা, এখন আপনার কোনো দোষ নাই। দোষ হইলো আমার, আমার কপাল খারাপ। আমি আমার ফুড়ি অকলরে পাগল অকলর টাইন বিয়া দিছি। কিতা কইলা আব্বা? পাগল কইলা? অত বড় অপমান আব্বা, অত বড় বেইজ্জত আব্বা। পাগল কওয়া জুতা দি বাড়ি মারা সমান, ইখান আপনে জানবা। বিয়াত থাকলা না ছোট মিয়া। ছোট মিয়া মনে করতা গুস খানি বাদ দিলাইছে। আর গুস মাংস দই রোস্ট ইতা খাইতাম। বিয়ার আশা বাদ দিলাইছে। আর বিয়াত থাকলা না গিয়া আমার ছবি করিলেন। খালি আইজকু রাইতখান কষ্ট মষ্ট করি থাক। বাবা, দামান, তোমার ফালাফালি বন্ধ করো। তোমার রুমো যাও। রেস্ট করো। জি আব্বা, আসসালামু আলাইকুম। আমার কত বড় কপাল খারাপ। ওরে দামান, তুমুল মাছ। আরে আমার তো দিল। ও যে দুলাভাই, আমি কইন্যা দেখিয়া আইলাম। তাইলে কামটা ঠিক করলো। আল্লাহ, আমি তো মাতলাম, দেখলা না, আমি তো কইলাম যে আমরা একজন দেখিয়া আইছি, কোনো অংশ কম নাই। রূপে গুণে। কোনো অংশ কম কিনা না। আমরা দেখি কি সব লোক বিরোধী। আল্লাহ, জেলা ও। মাতলাম আমি, আব্বায় কইছে তো বাদে বইয়া মাতবা। এমনিও আমার কাছে গুরুত্ব দিবা, তাই না? আমরা ছোটবেলা থেকে এমনিও বেশি মারা। দেখলাম আমি, ও। বলছে, আমার। ও মাই গড। ইয়া আল্লাহ, ভাইসাব, ইতা কিতা? আমরা ইনো হাজবেন্ড ওয়াইফ বইয়া গপ করাম, তুমি যে ওয়াইফ এর যে নক করি, আর ইখান তো তুমি জানো না নি? তুমি তো নক দিয়া আইতে আসলে, আমি তোমার হুরু ওরে বাপ রে বাপ, ভাইসাব, ই রুমো আমি ঘুমাই। আপনারা আইলে বাপে মায়ে চাদর টিনর রুমো দেই। তো রুম কই দেখাইলো? ইখান নাকে মুখে মারতে পারছি, সিদ্ধান্ত করিয়া। ভাইসাব, বেশি হয়ে যায়, সবটা খালি তুমি তো জুলুম করো কিতার লাগি? আমি তোমার বাদ কিচ্ছু করছি, তুমি আইসে নক করি ভাইসাব, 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 ইশারায় মাতুন। আপনি আমার মাতুন। না, কইলাম আপনার লগে রাগ করে মাততো না। ওই, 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 ওই। আপনার রুম। ওই, ওই। আপনার রুমে আপনি কোন সময় আইবা না আমার কোন সময়, ইটা তো আমার, আপনি আমার লাগি এক মিনিট, ভাইসাব। জি না ভাইসাব, তাহলে আমি একটা রুম কিনে নাই, দুইটা দিলাম। তো দুইটা কিতা লাগি আমার দিবেন? আর এইটা বালিশ। উফ, ভাইসাব, ইটা কোন ধরনের ব্যবহার আমার তুমি কইবা নি? কিতা? তাইন তোমার হুরু বইনর জামাই, হুরু বইনর জামাই লগে কিলা মাতা লাগি, কেন তো তুমি হিকছো না? দুলাভাই বে, আল্লাহ। জি, জি, আপনার যেটা ইচ্ছা আমার এটা হোক, কোনো সমস্যা নাই। কিতা? তুমি মারতো না, আমি দেখানো পাই। বুঝছো নি কিতা বুঝছি? তুই বুঝছো? আমি তো বুঝছি না, কিতা কথা আপনি? না, কইলাম আপনার লাগি খুব সুন্দর কইনা দেখছি। কার লাগি? আপনার লাগি। ভাইসাব, যে সুন্দর কইনা দেখিয়া পাগল হয়ে যাবো ভাইসাব। কোনো মুখে কেউ টেকতে কে পাগল হইব? তুমি। ওয়াশে, ওয়াশে মাতো, ওয়াশে মাতো। মানে সুন্দর। যে সুন্দর আপনার লাগি। ভাইসাব। আপনি দেখছো কি? আমি তো দেখছি, আমি না। আপনার পরিচয় আছে না, ভাইসাব? না, পরিচয় থাকলে আমি বললাম, দুজন না, আমি না, আমরা থাকলো না, এরকম না করবো না, ভাইসাব। ভাইসাব, কই নাই? আমি জানি, এরকম। তুমি জানো, তুই এক মিনিট। আমি জানি, আপনার ঠিক পছন্দ। ও, ওটা তুমি ডং ডং বেশি ভালো। ঠিক আছে, ঠিক আছে। ঠিক। আর পছন্দ আর। না, ওখানে আমি তো রান্না জানি। 2-3 দিন থাকবো আমরা করবো। বাদে বিয়া করার বাদে থাকবো ইয়া। 2-3 দিন নাই, হারা মাসটা মাস থাকবো, বছরটা বছর থাকবো। ওগো খাও গা। আমি ফেলে দিই। চলো, ফেরত যাও। আমি ফেরত যাবো। ভাইসাব, আপনার মা বাবা আছে? মা বাবা ও, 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 মা বাবা তাহলে না, তাহলে না। ভাইসাব, ভাইসাব। খাই, খাই মতো কইতা। কইনা, তুমি দেখি আমারে গুরুত্ব দিরায় না, আমি যে তোমার বইন মাতরাম যে তোমার, তুমি আমারে গুরুত্ব দেও, দুই পয়সার দাম দেও। তোমার বইন কোনো সময় বাড়তে গেলে তোমার বইন। ভাইসাব, আপনে যেলা কইবা। ভাইসাব, যে সুন্দর কইনা তারা, লম্বা, মোটা কাটা, তোমার লাখান। খুব সুন্দর, দবদবে সাদা ফর্সা। তোমার থাকি সাদা, কিন্তু তুমি তো শ্যামলা। আমার বইন থাকি ফর্সা নি? ওই, ও, তাই একটা দল হইল। কিতা কইলা? আমি এক দল হইলাম নি? এখন আমারে বালা লাগে না, হউ কইনারে তোমার বালা লাগি গেছে। বিয়া কিতা আমার ভাইসাবে করতা নি না তুমি করতা, কিতা? যা চেষ্টা করলাম নি। আমি তো বুঝছি, ভাইসাবরে বুঝাইয়া কও, আসলে বেটাইন জাতটাও খারাপ। ইয়া আল্লাহ, এখন আমি কোন, তুমি তো সুন্দর আছো। তখন ভাইসাবরে বুঝাইয়া কও যে আমি সুন্দর আছি। ভাইসাব, আমার কে দেখো তো, আপনার পছন্দ বেশি লেগেছে। আপনার বেশি পছন্দ লাগছে, আপনে বিয়া করুন, সমস্যা কি? ভাইসাব, কিতা উল্টা পাল্টা মাতরায় তুমি? কিতা উল্টা পাল্টা মাতরায়? তাই তুমি বিয়া করতা, বিয়া তো তোমার লাগি মাতরাম আমরা। না, না, তার যদি বেশি পছন্দ লাগি যায়, আল্লাহ পাগল। ভাইসাব, আমি তো কথা বুঝছি না নি। ঠিক। পছন্দ লাগছে। কইনা সুন্দর, সুন্দর, খুব সুন্দর। আপনার লগে মানাইবো, আপনার লাগি কইলাম। বুঝছি। বুঝলাম। মানে তুমি যেলা চাইরায় কইনা তুকাইরায় না, ও বলা বলি। আমি তো কিলা চাইরাম কোনো সময় কইছি না, ভাইসাব। ইয়াল্লা, আমার লগে নি একবার গফ করলা, তোমার সুন্দর কইনা হইতে হইব, তোমার এদিকে বুঝবো, তোমার কথাবার্তা শুনবো, ইয়াল্লা, ও পুরা পারফেক্ট। এ ভাইসাব, বড় আপার কথা, মেজো আপার কথা, তারার কথা, কোনো কইনা যদি তারা এখন দেখাইবা, রাজি হইবা না, কিন্তু ভুলেও চাইও। খাও, খাও, ভাইসাব, খাও। কদিন বাদে বিয়া হয়ে যাইব, বাদে আমরা খাওয়াইতে পারতাম না, ও, আমি কত লইয়া না নিব, খাওয়াই। ইয়াল্লা, ভাবি যে, ভাইসাব, ও টেস্টটা আগে করা যায় না, বিয়ার আগে। তো এক না, 7-10 দিন থাকে না আমরা, কোনো সমস্যা নাই তো। আল্লাহ, ভাইসাব, ইলা কার ফুড়ি তোমার বিলাইবো বা টেস্ট লাগে আর পরীক্ষা করার লাগি, ইলা দেয়নি জীবনে হুনছো নি ইলা হইতে। ও, ভাইসাব, কইনার বাপর লগে আপনার সুসম্পর্ক নাই? না, আমরা হউ বাড়ি গাঁওর একটা ভাইসাব, আমি আপনারে কই, বিয়ার বাদে যতদিন খুশি অতদিন আনিয়া রাখবা নি। অখন তো কেউ ফুড়ি দিত না, আগে আপনে অখন কে দেখ। আগে কিনা সবাই যত বড় নখান যদি না দেখায়, 2 দিন আগে এই বাসায়, মিনিমাম 3 দিন আগে। লাই যাবে দেখি না, যাও। ভাইসাব, অত সুন্দর কইনা পাইতে না, কিন্তু পস্তাইবায় বাদে। এই, তোমার তো গুষ্টি একটা পাগল নি। খবরদার, গুষ্টি লইয়া কোনো সাম খবর না। তোমার ভাই বুড়িও, আমি ওদের টেকা বেটা, আমি ওলা তেল মারলাম নি। এই যে, আমার ভাই দেড় টেকা বেটা, আমার ভাই দেড় টেকা বেটা, মুখ সামনে মতো হয়ে দেয়, কোনো ধরনের একটা বার্তা পাই না। বলে মাত্র আমি কি ভাই খাবো? এরে, এরে বলো না। ইস রে, মানুষটারে আমি কিলা বুঝাইতাম, এমনি আমি সিধা। এখন যখন আইছইন, মনে করো তারা একটা এক কিদ্দা বান্ধি দিছে আর কি। এটা যে কথা, বিয়া তো আইজকে করলেও করতাম, কাইল করলেও করতাম। তে আল্লাহ যা করে, ইনশাআল্লাহ, কবুল করে নিব। দোয়া করি আমার লাগি। আর দাওয়াত পাইবা তো, দাওয়াত তো অবশ্যই দিমু। কিতা কইছো তুমি? দুলাভাই অকল যখন আইছইন, তো পুরা মেহমানও আইছইন, বিয়াও ঠিক, বিয়া অই যিবো। ওই, ওই। তে আমার লগে দেখা করার লাগি তুমি কিতা লাগি আইছো? মুগা বেইমান, প্রতারক। প্রতারক যদি অইতে, আরে গো, আরে, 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 প্রতারক কইও না, প্রতারক যদি অইতে পারে নি, তে কেন ইয়া কইলাম না, কোন নরি বিয়া করলাম না, কোন নরি কবুল করলাম। তুমি প্রেম করছো কিতার লাগি? তুমি আমার বিয়া করতায় না, অন্য খানে বিয়া করবায়? ও বাপ রে বাপ, তুই বড় ইয়া আল্লাহ রে বোন, তোর লগে কোনো সম্পর্ক করার আগে তোরে আমি কথা দিছিলাম না নি বে, তোরে ছাড়া জীবনে বিয়া করতাম না, ইখান তো ভুলি গেছি বে। ইয়া, আচ্ছা, ওই ফুলঝুরি, অখন কিতা করা যায়, হোসাইন? কিতার কথা? তোমরা বেটাইন মানুষ, বিয়ার মাত হুনলেই আমরার পুরানা গার্লফ্রেন্ড ভুলি যাও। অখন নয়া বিয়া করতায় কি? যাও বিয়া করো কি? ও বইন রে, আমি তো তোর মাত মাতরাম বে। তোর মাত তো মাতরাম, তোরে প্রতারণা করছি না তো। এ হুজুকে তারারে কথা দিলাইছি। কিন্তু এর আগে যে তোরে যে আমি জানি, 16ই ডিসেম্বর যেন নানি, ওই যে কিতা পার্ক নানি, তোরে কথা দিয়া বইছি। এটা তো আমি জানি না বে। অখন যে তুই, তোরে আমি যখন আমি তো কইছি, তোর মনে অইছে, তোর আমার তো অখন তুকা মারছত। আমি তো জাগ্রত অইছি, আমার মন জাগ্রত অইছে বে। বিয়া ঠিক অইতে না অইতে জান কলিজা থাকি অখন বইন অই গেছি আমি। বাহ, বাহ, অখন কিতা করতায়? না। বিয়া যদি আমার করতে চাও, তো তোমার দুলাভাই অখন তোরে সব বাড়ি থাকি বার কইরা আমারে বিয়া করো। কোন সমস্যা নাই তো। দরকার অয় তারা বলে লাস্টে, বলে লাস্টে নিত না। এটা সব তো আমরা দামান কুটুম তো। আমার বইনাইন্তরে বিয়া করতে নাই তারা। বাদে জো করবো, বইনাইন্তর উপরে চাপ সৃষ্টি করবো, আমি কিছু জানি না, আমারে বিয়া করতে অইবো। তুমি অন্য খানে বিয়া করতে পারতায় না, আমারে তো ইয়া। আরে আমি তো, ফাগল। আমি তো কথা দিছি তোরে। আমি অন্য খানে বিয়া করমু কিলা বে? ইয়া, মাবুদ। এই, আমি কই, আমি কিতা করতাম? তুই আমারে ক। কিতার কথা? তোমার দ্বারা কিচ্ছু অইতো না। যা করার আমি করমু। তুমি আমারে দুই একদিন সময় দেও। দেখবায় না আমি কিতা করি। তোরে সময় দিতাম? অনো তো আমারে একটা ব্রেক খাওয়াইলে রে। বেটিন্তর বুদ্ধি হুনলে বাবায় বেশিরভাগ মাততা। তান দাদায় মাতছো নাকি? আমার বাপর দাদায় আমার বাপরে বুদ্ধি দিছে, মেয়েলোকর বুদ্ধি, মানে বেটিন্তর বুদ্ধি লইলে কিন্তু বিপদো পড়ার সম্ভাবনা থাকে বেশি। আচ্ছা, যাই হোক, ইতা খাললে বাললে, ইতা বাদ দিলাম। তোর কথা আমি নিলাম, মনো নিলাম, ঠিক আছে? যেটা কর তাড়াতাড়ি কর। অতটা বুঝো, কিন্তু নিজের মাথা থাকি এতটা বুদ্ধি বার করতে পারো না। নিজে, আমি কিতা বুদ্ধি নাই আমার? না, গুফরে পড়া মাথার ভিতরে। একটু বার কর। মাথা ফাটাইমু, গুফর বার অয় না কিতা বার অয় তুই দিয়া। তুমি তো এটা, আও, পাগলামি শুরু করছো নি? তুই কিলা কইলে আমার মাথাত কিচ্ছু নাই? হ্যাঁ? কিছু নাই তো। কান দে, হবা, হবা, কান দে। লড়ছে নি? সারা মাথায় মগজ বে। এক জারা মগজ নি আমার। সারা মাথায় মগজ। তোমার লাগি আমি বিপদো পড়ছি। ও কিতা করতাম, কত? আবার কও কিতা করতাম? তুমি আমারে বিয়া করতায়, হেরারে তুমি বার করতায়। তুই তো সময় নেই আমার কাছে, কিতা বুদ্ধি করবি? যে বুদ্ধিটা করো, 40 টাকা বুদ্ধি করিস। তো বুদ্ধি করমু যে তোমারে আর আমার, আমি কিলাখান তোমারে বিয়া করবো, তুমি আমারে কিলাখান বিয়া করবা। বিয়া করে আমরা কিতা করতাম? বাবা, 3-4 দিনের সময় দিন। কোনো অবস্থা নাই। তাকে করতো। আর কইস না গো বইন, বেটি মানুষ তো বাসাত নাই, ভাই আর বাপ, ইতা তো অবস্থা, ইতা কইয়া লাভ নাই। আর সুমিরে দেখলায় নি, আইয়াও তাই জামাই লইয়া গিয়া রুমো বই রইছে। আইয়া আমরা তো সাথ দিলে কিতা অয়? কাম কাজে তো আগ দেয় না নি, আমি এরে, তুমি কই? ও, অনো নি, ইয়াল্লা, আমার দেই ভাগ করো। না, কইতাম, আমার একটা চা লই দিতায়। চা দিতাম তো, ওটা কইলেও হয়, কেন আইলে কিতা লাগে? তুমি রুমো যাও, আমি তোমার চা আনি। আচ্ছা, না, রুমো যাই, আফারে যখন পাইলিছি, তাই জরুরি বিষয় মাতিয়া যাই। কিছু কইতায় নি? কিতা বিষয় মাততে? কইতাম, আফা, আমি যে কইন্যাগু দেখছি, এগু কিন্তু খুব ভালা। আর বড় দুলাভাইর ব্যাপারে তো অনেক সময় অনেক জায়গা থেকে অনেক কিছু শুনছি। আপনেও জানইন, তান চলাফেরা একটু ঠিক নাই। আপনে যদি খালি আমরার মুখে একটা বার দিলাইন, তে কিন্তু আমরার যে পছন্দর কইন্যা, ইগু কিন্তু গজাই দিমু, মাতো না। ওই, ওই, আফা জানো নি, উচা লম্বা আছে, ভাইসাবর লাখান স্বাস্থ্যও আছে। ভাইসাবর লগে যে খালি আপনে রাজি থাকলে, এই দুলাভাই আমরা ম্যানেজ না, না, আমার কথা শুনবা নি? ইয়া আল্লাহ, তুমি বুঝাইলে তো হয়। তুমি বুঝাইবা, দুলাভাই এমনে রাজি অইযিবা। দুলাভাইরে সামলানোর দায়িত্ব আমরা। আচ্ছা, শায়লা, তোর জামাইরে আমি এখান কথা জিজ্ঞাসা করি। আচ্ছা, শায়লা জামাই, তুমি এখান কথা কইবায় নি হাছা করি আমারে? ই তুমরা জনে জনে তিন কইন্যা না দেখিয়া এক কইন্যা দেখলেও তো অই যায়, অই যায় না নি? শর্টকাট ঝামেলা মিটি যায়। ই জনে জনে কইন্যা দেখিয়া তুমরা, আসলে আমি কিছু বুঝলাম না, তুমরার মতলবটা কিতা? আফায় বিষয়টা বুঝরা না। বিষয়টা অইলো দুলাভাইর তো বয়স অইছে, তাইন যদি এখন চয়েস করইন, কি ধরনের কইন্যা চয়েস করবা, ইখান তো আপনে ভালা করি বুঝবা। আর আমি অইলাম ইয়াং মানুষ, কিতা কও, আমরার চয়েস অইলো পাক্কা চয়েস। আমি যদি কুনু কইন্যা চয়েস করি, তে 19 থাকি 20 অইতে পারতো নায়। আফা, তানর কথাত কিন্তু যুক্তি আছে, আর তানর পছন্দ হেতটাও খারাপ না। আমার লাগি যদি একটা শাড়িও কিনাত যাইন, শাড়িটা কিন্তু আমার যে পছন্দ হয়, মনের মতো হয়, তানর উপরে বিশ্বাস রাখো। হ্যাঁ, 1 মিনিট, 1 মিনিট আফা, আমার চয়েস কুনুদিন বাদ অইছে না, বুঝছইন নি? আচ্ছা, অত করি যখন তুমি তাইন দুইজনে মিলিয়া কইরা, দেখমু নে আমি তান লগে মাতিয়া। আচ্ছা আফা, তুমি মাতিও। আমার তোমার উপরে বিশ্বাস আছে, তুমি যদি দুলাভাইরে বুঝাও, দুলাভাই না করতে পারতা না। আচ্ছা, তুমি অনো বই রইলা এখানে, তুমি রুমো যাও, আমি তোমার লাগি চা বানাই। আচ্ছা। আচ্ছা, আমি চা বইলাম। আচ্ছা আফা, আচ্ছা। বুঝছো নি আফা? রাইতে না নি দুলাভাই মাথা আটাইয়া আটাইয়া না নি, হ্যাঁ, কই বাইরে বাইরে দুলাভাই একবারে না করতে পারতা না। এমনি যদি ভূত মারি উঠো না, আমি তো এমনি ভূত মারি। কিতা? মাতো, কও কিতা? একবারে তোর লগে আমার ইম্পর্টেন্ট মাত। ইম্পর্টেন্ট? ওই, ওই। আজ তোমার ইম্পর্টেন্ট মাত কিতা মাতো? ইম্পর্টেন্ট মাত অইলো কি ওখান আমার? তোর লাগি তো চাচা ভিতরে বিয়া ফাইনাল করি। আমার লাগি? ওই, ওই, তোর বাপর লগে মাতিয়া। টেকা না পড়ে বিয়া ফাইনাল করছো? কিওর টেকা? কেনে, টেকা লইছো না নি? টেকা তো তোর বাপর কাছে তুলা আমি লইছি, আমার গাড়ি ভাড়ার টেকা। উগা চুরাবালির চুরাবালি। বিয়া করতাম আমি, আর টেকা নিরা আমার বাপর কাছে তুমি। আমি যদি কবুল করি না, বিয়া অইবো নি? কবুল না কইলে তো বিয়া অইতো না, অইতো না। বুঝছি। তাইলে অন্তত টেকা অর্ধেক দাও। আর যেনতাই যে সময় যত কইনা টেকা কত লইবা? কইনা বার্তা কিনি? কইনা বার্তা কিনলে তো মাতমু, না, মাতমু। কত লইতে হবে? আচ্ছা, আমার ধারণা তো। আমার ধারণা নেই। ধারণা অইলে মানে আমি 10 লইমু কইনা বার্তা। 10,000? ওই। তো তাই তুমি 20,000 লইবা, 10,000 আমার। তোর শেষ, ওই। আচ্ছা, এখন কি তোমার কোন তোমার থাকলো, আমার কোন আমার থাকলো। আমি যেখান কই, ওখান তখন হবে। আচ্ছা, সিগারেট এখন কথা। ওখান সিগারেট নাই, ইয়া, আমার ডাইন বাবা, মানুষে দেখলে কিতা যে কই, বাবা। এই, ক, ক। তোমার বাবার লগে বাচ্চা চাচা বিয়া ফাইনাল করে দিয়েছি। বিয়া ফাইনাল। তোমারে লইয়া। চাচা, এটা কইনা দেখা, তুমি আমার লগে যাইতোই। কইনা দেখার দিন কত দিব টেকা? আল্লাহ, এটা হিনো গেলে ভাই, ওরা তুই টেকা দিবি না, না, আগে পুরানি বেলা দেবো। ওটা তো বেড়াছেড়া লাগে। তোমার জীবন থাকি মূল্যবান সময় নষ্ট হইব, আমার জীবন থাকি মূল্যবান সময় নষ্ট হইব। এর আগে কাশির মাত বালা না নি। শৈলম কে বাসাই জন্য। কিতা? তলতাই গরম তো হইয়া দেব। কিতা? বিয়ার বয়স তো পার হইয়া গেছে কি, বুঝছো নি? আমার চাচা, ও। ওলা ফুলি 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 কররা, জানো নি? আমি ইলা নাতে, আমার নিয়মে আছে, বুঝছো? বেটিন্তে টুকাইরা নি তোমারে, ওলা। ইতা তোমার অতটা কয় তো। বাবা, ইতা কত লইছো? দাও, টেকা দাও। ইতা ভাই, উন্ডার বাবা, তুই যাইতে না, আমার লগে ওখান কথা। যাইমু তো। যেন টেকা আছে কেন, তার আমি আছে। সিগারেট আছে নি? সিগারেট আমার লগে নাই। সিগারেট আপনি দোকানে গেলে হইবি এটা। আর লুকাইয়া কিন্তু তার মাত্র হইলে আমার লগে চলা। কেন? মানুষে দেখলে কইবো, "দেখো, চাচা লগে বাতে যায়।" মানুষে খাইলাম, মানুষে খাইলাম নি আমি। তুমি আমার বন্ধু কই দিবা বাবা? আমি বন্ধু তোরে কইতাম। এ রে, শাস্তি দি বাড়িয়া না, একবার বুলাইলাম তোর সারা শরীর। মানুষে সারা গাঁওর মানষে জানে তুই আমার ভাতিজা। আচ্ছা, ঠিক আছে রে, তুমি যখন নিয়ত করছো আমার বিয়া যখন দিলায় তাতে তো ইনশাআল্লাহ। তবে এক হুনো, পয়লা তো মনো করো তোমার 10,000, আমার 10,000। এগু তো গেল বিয়ার জিওটা। আর এরপরে যে আমি যে বইয়া যে খাইতাম, কইনা যে তান ফুড়ি যে সুখে না শান্তিতে যে রাখতাম, আমি তো আমার কাছে কিছু পারি না। এক 20 লাখ টেকা প্রস্তাব দিও, 10 লাখ টেকা টিকবো। বইয়া বইয়া খাইতাম। কিচ্ছা? টেকা 20 লাখ লইতাম, এর বাদে কইরে 10 লাখ, 10 লাখ। ও ভাই হুন, মনো কর ছাত্তি বুলাইলে মুঠির মাঝে, চাচায় মানতাম না ভাতিজা। তোর খিয়াল কিতা? তোর শরীলদি সোনা বাইয়া পড়ের নি, মানষে তোমারে দিতা আলুয়া আলুয়া টেকা, তুমি বইয়া বইয়া খাইতায়। কারবারি করো, কারবারি। খবরদার কইলাম, খবরদার কইলাম, আর আরুয়া কইবা না। বাপরে 14 দিন জিজ্ঞা করছি, আমি কিতা বাপ আরুয়া নি বা? বাপে কয় নেক জোড়া না, কিগিয়ে কয়, কিগিয়ে কয়, তার ফিটিত বুয়াই দিস কয় এটা। তুমি চাচা করতে বুয়াইতাম না, ডরাইও না। মাতরাম না করি। তোর বাপে কইছে নি তুই আড়ুয়া নায়? আর ই যে লঙ্গি উঙ্গি বেটা আটাইলে, তোর খিয়াল কিতা আমারে মারবে লাগে? হ্যাঁ? তুই তো বড় উস্তাদ। কিতা আমি? বড় উস্তাদ তুই। উস্তাদ, উস্তাদ মাত মাত। তে তোমার কিতা শুননা ভাই, হলেন নি বেটা, তোমার কইনার বাপে টাকা ইচ্ছা। দূর, আর পারলাম না রে, আর পারলাম না। কিতা রে বাচ্চা? ও বাচ্চা, এ রে, আমি তো কথা, ও, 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 আমি তো কথা। কারবারি করে, কারবারি। ওটা। আরে, ওরে দেখ। তুই কেন কইলা না? তোমার কথা দিতাম। বুঝলাম না, কিতা অইছে তোমার? এই টানাটানি করে কিতা লাগি আমারে? ই অবস্থা, ই অবস্থা, ই বাড়িত থাকো। কেনে, কিতা অইছে বাড়িত? কিতা অইছে? কি অবস্থা কেন শুরু অইছে? তোমার ভাই এখন আধা। কান্দে বুঝাই যায়। আমি কইলাম কত সুন্দর কইনা দেখছো তাই। তাইন কি বিয়া করছে? তাইন কিতা করুন? তান যেটা মন চায় ওটা করুন। বড় দুলাই রে গিয়া টাকা চাচা। ও আল্লাহ, তুমি তো জানো তাইন অলা, তুই ইতা কেনে কররায়? আমরা আইছি যে বার কটা দিন থাকি, আস্তে ধীরে লাইলে আমরা যাইমু। আমি থাকতাম না, আমার পছন্দ অনুযায়ী কইনারে তোমার ভাই বিয়া করতাম না, আমি থাকতাম কিতার লাগি? আশ্চর্য, ও মুহূর্তে যদি তুমি যাও, কি আব্বায় কিতা কইবা? আব্বায় তো কষ্ট পাইবা না নি, হি? আব্বায় কষ্ট পাইবা, ইখান বুঝো। আমি যে কষ্ট পাই, আমি ইখান বুঝো না। ও তোমার ভাই সিধা না নি? মতলবর সিধা। ইখান কইও না, দয়া করি ইখান কইও না। তুমি বালা করি জানো আমার ভাই যেন সিধা। আমার ভাই সিধা অউক আর বালা অউক, ইখান তো তোমার কোনো প্রবলেম না। তুমি তোমার থাকার কাম থাকতায়, ও তো তুমি আমি আইছি কিতা? আমার পছন্দ অনুযায়ী কইনা তান বিয়া করি। ও মাই গো, তাইন ইখান করতা না, তান পছন্দ অনুযায়ী করতা। ইখান তো ঠিকউ তো কইছইন তাইন। তান পছন্দ অনুযায়ী তাইন বিয়া করে, তোমার পছন্দ তাইন এখানে বিয়া সিধা বেটায় পছন্দ অপছন্দ বুঝি। ইটা কিতা মাতো তুমি? সিধা অইলে করি তান পছন্দ অপছন্দ নাই নি। আমি একটা জিনিস বুঝলাম না, তুমি আইয়াও দেখি তোমার ভাইর পক্ষ লইলে, আমি তোমারে কত করি বুঝাই আনলাম, আমরা পছন্দ অনুযায়ী দুই কইনা তানরে বিয়া করাই, আমরার কত লাভ অইবো, কত স্বার্থ হাসিল অইবো, ইখান তুমি বুঝো না কেনে? বাপ রে বাপ, তুমি আছো তোমার স্বার্থ লইয়া, আসলেও সব সবর স্বার্থর পাগল। এখন তুমি আমার এখন ঘরো যাইবায় কিনা না, কইলাও। ঘরো গিয়া আমি কিতা করতাম? ঘরো গিয়া কিতা করতাম? ই ঘরো কেউ আমার কথা হুনে না, আমার দাম দে। আশ্চর্য মানুষ, তোমারে আমি অত কিতা বুঝাইলাম, তুমি কিতা চাইরায় আমারে একটু কইবায় নি? তুমি চাইরায় নি? আমি চাইরাম আমার পছন্দ। দামান বেটা, কিতা অইছে? মন খারাপ নি? জি না আব্বা, কিচ্ছু না। আও তে ঘরো আও রে। ও বেটি। জি। বেটার কোনো সমস্যা নি? যদি কোনো সমস্যা হয়, তুই তো ইজিলি আমার লগে শেয়ার করতে পারস গো মাই। আব্বা, তেমন কোনো সমস্যা অইছে না, আর এমন কোনো সমস্যা অইছে না যে তোমারে হুনানি লাগবো। না নি গো? জি আব্বা, কোনো সমস্যা নাই। সমস্যা না অইলে বালা রে পুত। ঘরো যাও, ঘরো যাও। আও, ঘরো আও। যাও, ঘরো যাও। এই, সমস্যা নাই কোনো। আবার সিগারেট করার চেষ্টা করো তুমি। করো, আব্বা কিতা কইছইন হুনছো না? তোমার ভাইরে তুমি বুঝাও, আমার পছন্দ মতো কোনো লোকে দিবা, বেটা। আস্তে মাতো, তুমি বিয়া করতে না, ভাই করে দিও, বিয়া করো। আচ্ছা ভাই, কথা কি? যেহেতু আমার ইনো আমার কথা মিলছে না, হ্যাঁ, তান কথাও মিলছে না, আপনে তো আমরার সম্মানিত মানুষ। আমরা বড় দুলাভাই। এই, আপনার কথা তো মিলতো আছে। আমরা চয়েস বাদ দিলাম, আমরা চয়েস বালা খারাপ করছি। আপনার চয়েস তো ভুল অওয়ার কথা না, না? হ্যাঁ, আপনার চয়েস মতো তো বিয়া করতো আছে, কিন্তু তারা নিজের মনে করো না কিতা? ইটা জানো নি কিতা? ইটা আমরা রীতিমতো জুতা মারা অইছে। আমার মুখে ছোট মনে। আমরা অপমান করা অইছে। এখন কিতা করতে একটা সিদ্ধান্ত নাও। ভাই, এখন আমার কথা অইলো কি, এই যে আমরা আমি একমত। আমিও একমত। আমিও একমত। আমরা পছন্দ অনুযায়ী কইনা তাইন বিয়া করছইন না। ই বিয়া তাহা দুলাভাই কউক্কা। মাংস খাইলাম না। মাংস খাওয়ার আশা পাই ফেলাইছি। বুঝছো? ভাগ্য তাহলে কদিন খাই। দুলাভাই, মাংস কিলা? আপনার পছন্দ অনুযায়ী কইনা বিয়া করবো না, আমার পছন্দ অনুযায়ী বিয়া করবো না। দুলাভাইর পছন্দ অনুযায়ী কইনা বিয়া করো। তে আমরা মাংস খাই না কিনা? আমার মনে হয়, তাইন তান ই আড়ুয়া ফুয়াগুরে জিন্দেগাইতে বিয়া করাইতা পারতা নায়। ইগুর গেছে কইনা দিতো কই, হ্যাঁ? আমরা মনে করছিলাম মানষর লগে মিছা মাতিয়া, মানে বাউতাবাজি করিয়া কইনা ইগু আনলাম। আনলাম, আনলাম। কিন্তু তাইন পারবা, পারবা না তো। জীবনেও না। এক কাম করো, আমরা হউর বেটারে ডাক। আমরা হয়তো তাইন তান ফুয়ারে আমরার কথা মতো দরকার নাই, ভাইসাবর কথা মতো ফুড়িরে বিয়া করাইবা, আর নাইলে আমরা আইজ বাড়ি ফিরে দিই। বিয়াত নাই আমরা, আমরা ক্যান্সেল। ইয়া মাবুদ, ই কিতা শুরু করলা তুমি তিনোজনে? হি? আব্বা তো আছইন, আব্বা, এটা একটা মতামত তো তাইন এমনেও দিবা। ই ফায়ার অই গেছো কেনে তুমি তে? সবতার মতো খালি উড়াতো না। আবার হুনো, অত পাগল অইছো কিতা লাগি? তোমরা যখন সবে মিলিয়া সিদ্ধান্ত লইছো, ই বিয়াত থাকতায় না, তে ইনো আব্বারে ডাকার দরকার কিতা? আব্বা আইলে, আব্বার কাছ থাকি বিদায় লইয়া আমরা যাইমু গি। ওই, এই আব্বারে বিদায় দিয়া বারো। আর গুস খাইলাম না বেটা, দুয়ার বিয়ার মাংস খাইলাম। ও তো ভাইসাব, আপনি গুস খাইলাম না। গুস অবশ্যই খাইলাম। তিনো ভাইরা মিলিয়া গরু একটা আস্তা ফালাই আমরা জবো করি আনি। জবর চাল দিবি। তার বিয়ার দিন। ও, তার বিয়ার দিন। যেদিনও বিয়া অইবো, ওদিনও দেবো। অবশ্যই। তোমাদের মা বাবার কথা। আজকে তো বিয়া করছি, গরু একটা ফালো। বিয়া করছো? ও, হইয়া তো মিয়া। হইয়া তো। আব্বা ডাকাতি অই গেছে, আব্বা। ইয়া আল্লাহ, কিতা করলে তুমি? তেরা মিয়া। আব্বা কইছিলা। কার মুখ জুমানে করবা? এই, কিতা অইছে বে? কিতা অইছে? আব্বা, আব্বা। এটা কিতা করছস রে? এলা খান তুই ডাকাতি করে নিয়ে তুই। হায় রে, হায় রে, হায় রে, হায়। ভাই, দেখ কি? আমার বাপ। ইনতা কি তুমি দুঃখ পাইতে পারো? ইনতা কিও দুঃখ পাইতে পারো? ইনতা কি দুঃখ পাইতে পারো? না, না, তুমি, আগো ভাই, আগো ভাই, কোনো না, বুঝতাম ভাই, কোনো না, আমরা তুমি বলো। আব্বা, আব্বা, ও করছে না কিতা বিয়া? মুখ জোয়ারে পড়ে। মুখ জোয়ারে পড়ে রক্ত, রক্ত তো দেখা শুরু, তা দুদিন গেছে। ভাইসাব, এক মিনিট, থুড়া বুঝে লউক্কা। ধরিয়া লইয়া আইছে না বিয়া করিয়া আইছে? হ্যালো, শালা জামাই, তেরা মিয়ারে তো বিয়া করানি চাইছিলায়, তেরা মিয়া বিয়া করি দিছইন, অখন দিতে পারো। বিয়া তো। ভাইসাব, মাত হুনছইন নি? হুনছইন নি, মাত হুনছইন নি? আব্বা, আপনে হুনছইন নি? আপনে মুরব্বি মানুষ। ইলা না কইয়া যদি জুতা দি বাড়ি, ইটা তো ভালা আছিল। ইটা তো অপমান করা, আমরা ডাইরেক্ট অপমান। তেরা মিয়া, তুই যদি বিয়া তোর করি দিতে, তে আমরারে আগে কইলে না, আমরা আই নাই, গাড়ি ভাড়া লাগাইয়া আমার সমিল বন্ধ করি আই না। আব্বা, আমি তার আগে কইছি না তো, হাত পাকা কাম দিয়ে আমি দাওয়াত দিছি নি। এই বেটা, তুই তো কইছস না তারারে আওয়া লাগি, আমি তো কইছি। তুমি বুঝতো অখন। কিতা আব্বায় বুঝ দিতা, হ্যাঁ? বেইজ্জত করি অখন কইরা আব্বারে আমরারে বুঝ দিতা। হুনুক্কা আব্বা, আমরারে যেলা অপমান করার, আমরা এক মুহূর্ত ই বাড়িত থাকতাম না। আমরা এই মুহূর্তে আপনার বাড়ি থাকি যাইমু। যাইমুগি কিতা? ও মুহূর্তে আমরা বারই দিমু, জলদি তুমি বারো। হউর বাড়িত আমরার একটা মান ইজ্জত আছে, হি? আমরা কি তোমার বইন নায়? দুই পয়সার তুমি দাম দিছো আমরারে, হি? দিছো কি দুই পয়সার দাম? দাম দিতাম, দাম কিলা দিতাম? তোমরা আমারে মানুষ হিসাবে গণ্য করছো নি? আমি সিধা আলগোড়া, এলে কিতা কইনা আমি আগে দেখতাম না। এ, তোর জামাই দেখো না, দুধে দেওয়া, আলতা, এই নি সেই নি, তে তোরা বুঝাও না, আমি মাতো নি, কিতে মাতো নি, কিতা? আমি সারা জীবন, আরে, কি করলাম, কিতা ব্যাপার? বাইরে মাতো রে ভাই। এ? আতলামি মাতো কা, আতলামি মাতো কা। ও আব্বা, সারাটা তোমার সংসার নিয়ে করতো। তুমি কোথায়? আমি, তুই বলবে রে বাবা। আবার তুমি খাদ্য না। না, খান্তাম না। কান্তি না, আমি ঠিক মাতলাম, ঠিক মাতলাম না, তুমি আরে বাবা, তুই একটু শান্ত। তারপরে আমি চিন্তা করতাম। আমি যে আগে ওকে সংসার করতাম, একটা নজর আমি দেখতাম না। তাহলে তো মারতাম না। তুই মুখখান বন্ধ কর। মা, আমি তিনো দামান্দের উদ্দেশ্য কইরাম এবং আমার তিনো ফুড়ির উদ্দেশ্য কইরাম। আইজ যদি তোমরার মা, তোমার বইন যদি বাঁচিয়া থাকতা, তাইলে আমার তেরা ই অবস্থা অইতো। একটু সহজ সরল, আমি তারে পুরা স্নেহ দিতাম পারছি না। আর তাইও করিয়াও তোমার কাছে আমি সকাল সকাল বিয়া দিছি। আমরার দুনিয়াত আমরার জীবদ্দশা খুব কম। আমি আর কয়দিন থাকমু না থাকমু। আমি হাত জোড় করি কইলাম, দামান অকলরে, আপনারা যাইন না। আপনারার সম্বন্ধী, আপনার খালা, তার বিয়া আমি ধুমধাম করিয়া লাইমু। ধুমধাম থেকে এইবার করিয়া তো। ধুমধাম। বাবা। না, গেল। না, নয়া ম্যাডাম। আব্বা।